เมื่อวาระสุดท้ายมาถึง บ่มีผู้ใดซ่อยไผได้ก็แล้วกันนา ความเจ็บปวด ความป่วย บ่มีผู้ใดถอดความรู้สึกให้กันได้ ผัวกับเมียก็บ่รองรับความรู้สึกของกันได้ พ่อกับแม่ ลูกเต้า บ่อาจสามารถรองรับความรู้สึกนั้นได้ กฎกติกาของโลกบางอย่าง เฮาพอหลีกเลี่ยงได้ เฮาก็หลีกเลี่ยงออกมา เพื่อหยัง ก็เพื่อความหลุดพ้นของเจ้าของแหละ บ่มีผู้ใดมาหลุดพ้นให้ไผได้ดอก บ่มีผู้ใดรับผิดชอบผู้ใดได้เลย แน่นอนล้านเปอร์เซ็นต์ ถึงบทเวลาสุดท้ายสิตายมานี่ ลูกเต้านั่งเฝ้าพ่อแม่เต็มสักลากอยู่นั่น บ่เห็นว่าสิเฮ็ดอิหยังกันได้ ผู้ใดก็ซ่างสิเป็นลูก ห้ามพ่อห้ามแม่บ่ให้เข้าวัด อันนั้นแหละ เวรกรรมอย่างใหญ่ จักว่า ขวางเจ้าของเองเด้ บ่แม่นขวางแต่พ่อแต่แม่ นั่นแหละ ในเวลาจิตสุดท้ายแล้ว ในความเจ็บไข้ได้ป่วย ก็แค่ว่าไปหาเงินมารักษา หรือมาซื้อความบ่เจ็บบ่ปวดแค่นั้นเอง แต่ว่าถึงขั้นตายแล้ว ก็บ่มีผู้ใดรับผิดชอบไผได้ นี่ความจริงมันเป็นจั่งซี้อยู่แล้ว นี่สัจธรรมเป็นลักษณะนี้ แล้วก็ต้องเป็นตามนี้พร้อม บ่มีผู้ใดสิทำความบริสุทธิ์ให้ผู้ใดได้ นั่นแหละ พ่อแม่ห้ามลูกก็คือกัน ที่ไหนได้ก็คือห้ามตัวเองนั่นเอง ขวางกั้น กีดขวางธรรม บ่แม่นของง่ายเด้ โทษของมันนี่ กรรมทางวาจา มันบ่แม่นให้ผลแต่ว่าในชาตินี้ เมื่อกลับจิตบ่ได้ กลับจิตคือว่ากลับจิตกลับใจ ยอมรับผิดในสิ่งตัวเอง ขอขมาลาโทษซึ่งพระรัตนตรัย หยังพุ้นละ บ่อาจสามารถ แถมซ้ำบางคนดูถูก ต่อไปเรื่อยไป หลงลืมไปเลย ในอารมณ์ชั่วขณะ ขณะนั้นจั่งซี้ บ่มีการสำนึกด้วยตัวเองปุ๊บนี่ โทษของเศษกรรมนั้นสิได้ไปอยู่หม่องที่มีแต่สงคราม ที่สิไปอยู่หม่องสงคราม หม่องอดอยาก อิหยังกะซ่าง สิรู้สึกว่าคับแค้นอัตคัดไปเบิดทุกอย่าง นี่บ่ได้เว้าแต่ว่าเรื่องของพุทธศาสนา เว้าเรื่องความจริงของโลก ความจริงของกรรม ของการกระทำ พุทธศาสนาเป็นผู้ที่นำคำว่ากรรมออกมาเว้าเรื่องของสัตว์โลกทั้งเบิด เพิ่นบ่ได้เว้าเรื่องเฉพาะเด้ เพิ่นเว้ารวมไปเบิดเลยในสัตว์โลก คำว่าสัตว์โลกย่อมเป็นไปตามกรรมนี่ กัมมุนา วัตติ โลโก นี่ เพิ่นบ่ได้เว้าแค่ว่าบุคคลผู้นั้น หรือพี่น้องเพิ่นเด้ เพิ่นเว้าทั้งเบิดเลย รวมเบิด ที่เฮา บัดนี้เข้าใจว่าบ่แม่นเฉพาะคนในพุทธศาสนาเด้ต้องเป็นไปตามกรรม คำว่าพุทธศาสนานั่นแปลว่าหยัง หนทางการดำเนินชีวิตอย่างผู้รู้เด้ บ่ได้แม่นว่ามาคัดเอาเฉพาะพวกที่เคารพนับถือ นี่คือพูดถึงเบิดทั้งสรรพสัตว์ นั่นแหละ เรียกว่ากรรมของการกีดขวางธรรม เฮ็ดให้เศษกรรมทั้งหลายสิบีบให้ไปอยู่ตามหม่องสถานที่ที่บ่มีธรรม ที่บ่มีเมตตา ที่บ่มีกรุณามุทิตา บ่มีอุเบกขา มีแต่อัตตา คือความเห็นแก่โต ยกโต ยกตนขึ้นมาเป็นใหญ่ ผู้ให้การสนับสนุนก็พลอยเป็นไปคือกัน ผู้นำหัวหน้ามัน ผู้บักใหญ่ ยกตัวอย่างคือบินลาเดนจั่งซี้ พวกให้การสนับสนุนคล้อยตาม ก็เป็นไปตามหมู่พวกเลย โห่กันไปโห่กันมา สุดท้ายเป็นไงล่ะ ในขณะนั้นมีแต่ความแค้น บ่ได้ดังใจ เห็นบ่ สุดท้ายตายด้วยความคับแค้นใจ มันสิไปไสวะ นั่นแหละ บ่พ้น ฉะนั้นพยายามจงเอาธรรมเป็นใหญ่ เมื่อเอาธรรมเป็นใหญ่แล้ว คำว่าตนเป็นใหญ่ ต้องตนกับธรรมเป็นอันเดียวกัน จั่งสิเป็นไปได้ บ่แม่นเอาคำว่าอัตตานุทิฏฐิ หรือมานะทิฏฐิของเจ้าของเป็นใหญ่เด้ คำว่าพึ่งตนพึ่งธรรมนี่ อัตตสัมมาปณิทิจะ จงตั้งตนไว้โดยชอบธรรมเถิดนี่ มันคนละอันกันเด้ กับความเห็นแก่ตัว หรือตั้งตนเป็นใหญ่ คนละเรื่องกันนี่ ตั้งตนไว้โดยชอบธรรม โดยเอาธรรมนั่นแหละเป็นที่พึ่ง พึ่งตนพึ่งธรรมนั่นแหละนี่ต่างหากล่ะ เพราะนั้นต้องเป็นตัวของตัวเอง อธิบายด้วยเหตุผลกลไก ผู้ลูกก็อธิบายให้พ่อแม่ฟัง ผู้ลูกหมายถึงผู้ที่มาปฏิบัติธรรม ผู้เห็นความจริงของชีวิตเนี่ย ก็อธิบาย ถ้าในเมื่อเขาบ่ฟัง เฮาก็สิเฮ็ดหยังกับเขาได้ จำเป็น จักว่าล่ะ เฮาบ่ได้อกตัญญู แต่ว่าเฮาหาที่พึ่งของตน เพื่อความหลุดพ้นของตน เฮาคิดเบิ่งเอาโลด พระพุทธเจ้าของเฮา เจ้าชายสิทธัตถะของเฮา สมัยบ่ทันได้ตรัสรู้ พ่อเพิ่นขวางมาตลอด นั่น เห็นบ่ เพิ่นกตัญญูหรืออกตัญญู มันบ่ได้เกี่ยวกันเด้บัด เพิ่นหาทางหลุดพ้นของเพิ่นเอง เพิ่นต้องออกเอง พ่อเพิ่นขวางมาตลอด บ่ว่าแต่พ่อล่ะ เบิดในหั่นแหละ นี่ โตอย่างใหญ่เลยที่ทุกคนดึงออกมาเปรียบเทียบเอาดิ นะ พ่อเพิ่นหลุดพ้นให้ได้บ่ล่ะ ก็บ่ได้ บางอย่างก็บ่จำเป็นต้องอธิบาย เฮ็ดไปเลย ผลสุดท้ายคือกาลเวลาจะเป็นเครื่องพิสูจน์เอง มันสิพิสูจน์เอง เขาสิเห็นหรือบ่เห็นก็ซ่าง บ่มีผลกับเฮา แต่ว่าในเฮาตั้งใจไว้แล้วนี่คือว่าไม่ทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ส่วนการที่เสียใจเป็นเรื่องที่เขายึด เป็นเรื่องที่เขาคิดขึ้นมาแล้วยึด เป็นเรื่องที่เขาเว้านะ คำเว้าของคนบ่อาจสามารถทำอิหยังเฮาได้ ถ้าเฮาบ่นำเขามาคิดและเฮ็ดตามเขา คำเว้า สายตา อิหยังต่างๆ ก็แล้วแต่ การมอง มันเป็นธรรมดา การแสดงความคิดเห็น ที่นี่เฮามีผู้นำ ก็คือว่าพระพุทธเจ้านั่นเอง เป็นผู้นำ ทางสายใหญ่ ทางสายกลางของเฮามีอยู่แล้ว คือคำสอนของพระพุทธเจ้า ยึดเอามาเป็นหลักการดำเนินชีวิตของเจ้าของ ความผิดพลาดนี่น้อยลงนะ และจั่งว่าผู้ใดมีธรรมเป็นที่พึ่ง ที่พึ่งคือกระทำตาม มีธรรมเป็นเครื่องบูชา บูชาก็แปลว่ายินดีกระทำตามด้วยความเคารพ ผิดพลาดน้อย ลักษณะนั้น แล้วก็ทำให้ถึงที่สุดเลยนี่คือบ่ผิดพลาดซะเลยพุ้นล่ะ บ่มีการผิดพลาดเลย เดินไปตี้เนี่ยนะ สัมมาทิฏฐิ มีความคิดเห็นถูกต้องโดยชอบธรรม เห็นวางใด เห็นว่าโลกนี่เป็นของบ่เที่ยงแท้แน่นอน เห็นว่าโลกนี่เป็นอนัตตา ทุกคนเกิดมาตายเบิด นั่น บ่มีผู้ใดสิยื้อยั้ง รื้อรั้งความตายได้ หนีไปทางใดก็หนีไปบ่ได้ นั่น เฮาก็เห็นโดยชอบธรรมแบบใด ตนแลเป็นที่พึ่งของตน บุคคลผู้บริสุทธิ์แล้วจะไปทำให้บุคคลอีกผู้หนึ่งบริสุทธิ์นั้นเป็นอันไม่มี เนี่ย เฮาเห็นถึงที่สุดแล้ว เฮาก็เฮ็ดเอาของเฮาเอง และจึงบอกว่าให้เป็นตัวของตัวเอง โดยเอาธรรมนั่นแหละเป็นใหญ่ เอาธรรมเป็นใหญ่ เอาธรรมเป็นที่ตั้ง เดินตามธรรมที่พระพุทธเจ้าเพิ่นวางไว้แล้ว สัมมาทิฏฐิ นี่มีความเห็นถูกต้อง คือการไกล เอิ้นว่ามองการไกลอันนี้ สัมมาสังกัปโป ว่าคิดขึ้นในขณะนั้น ดำริชอบ ดำริชอบ คืออันเกิดจากตา หู จมูก ลิ้น กาย ใจ เฮาสัมผัสอยู่เดี๋ยวนี้ ในขณะปัจจุบันนี้ เกิดปั๊บขึ้นมา นี่ผิดเว้ย อันนี้ถูกเว้ย นี่เอิ้นว่าดำริชอบ ถูก เฮ็ดไปตามถูก ผิด เฮ็ด แล้วก็เฮาก็บ่เฮ็ด ก็เท่านั้นล่ะ นั่นแหละ สัมมาวาจากัมมันโต อาชีโว เมื่อความคิดเห็นถูกต้องโดยชอบธรรมแล้ว หัวหน้ามัน คือหัวใจมัน เปรียบเสมือนว่าการติดกระดุม ถ้าติดกระดุมเม็ดแรกถูกต้องแล้ว เม็ดต่อไปมันก็ถูกตามกันเอง นั่น มรรคทั้งแปด เรียกว่าทางสายที่หนึ่ง คือสัมมาทิฏฐิ ถ้าเดินทางถูกต้องแล้ว อีกเจ็ดสายนั้นย่อมเดินตามกันเป็นระเบียบ บ่ผิดบ่พลาดนั่นเอง นั่นแหละ ให้อัตตสัมมาปณิธิจะ ตั้งตนไว้โดยชอบธรรมนี่ คือประกอบโดยธรรมนั่นเอง นั่น ก็อยู่ในมงคล 38 ที่เพิ่นสั่งสอนแสดงไว้พอแฮงแล้ว แต่เฮาบ่ได้เข้าไปฝึกหัดและศึกษานะ ฉะนั้น สิ่งเหล่านี้บ่มีไผเอาให้ไผได้ นอกจากตนขวนขวายโดยตัวเอง หมายถึงธรรม ที่เพิ่นเว้าว่า รสแห่งธรรมนี่ชนะรสทั้งปวง นี่แหละ คือรสชาติของธรรม ความปลื้ม ความปีติ ความยินดี ความเห็นในภายใน เนี่ย เห็นจิตในจิต หรือแสงสีเสียงอิหยังก็ต่างๆ ในการฝึกหัดปฏิบัติธรรม บ่มีเอาผู้ใดเอาให้กันได้เด้ นั่นแหละ ให้ทุกคนตั้งตนไว้โดยชอบธรรม ก็คือเอาธรรมได้เป็นเครื่องเทียบ บ่แม่นตั้งตนโดยความเห็นแก่ตนเด้ เอาความเห็นแก่ตัวเป็นใหญ่ ยิ่งเห็นแก่ตัวเท่าใดยิ่งเกิดมาก ยิ่งตกนรกมาก ยิ่งสละความเห็นแก่ตัวออกเท่าใดยิ่งใกล้พระนิพพานเท่านั้นแหละ สละความเห็นแก่ตัวออก จนเบิด จนว่าบ่มีโตพุ้นล่ะ เข้าใจว่าบ่มีโต อย่าลม มันต่อเนื่องเด้ ตาคูณมันนั่น ทั้งอยู่โดนทั้งโง่ไปก็เลย มันเป็นตาศูนย์คือหยังนี่เด้ จั่งซั้นแหละ ฉะนั้น ให้ตั้งตนโดยชอบธรรม ผู้ใดก็ตาม ต้องเป็นตัวของตัวเองโดยธรรมเด้ อย่าไปสนอย่างอื่น ก็ในเมื่อเฮาการงานกิจกรรมอิหยังต่างๆ เฮาเรียบร้อย สมบูรณ์ดีแล้ว เขาสิเว้าแนวใดก็ซ่างที ในเมื่อเฮาตรวจสอบ การปฏิบัติธรรมก็บ่แม่นว่าเฮาสิบ่หากิน เฮาก็หากินอยู่ เมื่อถึงเวลาจั่งซี้ มันสิไปเกี่ยวข้าวดำนายามใดเดี๋ยวนี้ ค่ำมืดแบบนี้แล้ว แม่นบ่ล่ะ มาส่ำนี้มันเป็นจั่งซี้ มาบ่ได้ แต่ผู้อยากพ้นว่า ผู้บ่อยากพ้นก็ซ่าง เรื่องของไผของมันอยู่แล้ว แม่นบ่ สิ่งเหล่านี้เอาให้กันบ่ได้เด้ นั่นแหละ รสชาติแห่งธรรม หรือรสแห่งธรรมชนะรสทั้งปวง เพราะรสทั้งปวงเหล่านั้นก็คือว่ารสชาติอาหาร ความเจ็บปวดร้อนเร้าอิหยังก็แล้วแต่ ซุคนสามารถเฮ็ดให้กันได้อยู่ ตำบักหุ่งเผ็ดก็กินนำกัน ก็ฮู้จักว่าเผ็ด แต่ว่ารสแห่งธรรมคือธรรมปีติ เวลาเฮาเข้าสู่องค์ฌานต่างๆ นานา เกิดอาการนั้นนี่เกิดขึ้น บ่มีผู้ใดเอาให้กันได้เด้ ต้องเฮ็ดเอาเอง แม่นบ่ล่ะ ฉะนั้นแหละ จึงบอกว่า สิ่งใดก็ตาม ที่เฮาได้มาเพราะผู้อื่น สิ่งนั้นเป็นคือของยืมเขามา สิ่งใดที่เฮาบ่ได้เฮ็ดบ่ได้สร้างไว้ ด้วยกำลังกาย ด้วยกำลังใจของเจ้าของเอง แม้นสิได้มาก็ซ่าง บ่ได้มีความภาคภูมิใจ เทียบกับธรรมเด้อ เทียบกับธรรม มันสิมีคุณค่าขนาดใด ในเมื่อเฮาบ่รู้แหล่งที่มาของมัน เฮาอยากได้สิ่งหนึ่ง แต่ว่ามีผู้เอามาให้ปั๊บ เฮาบ่ได้รู้คุณค่าของสิ่งที่ได้มาเด้ เฮาเห็นตั้งแต่ค่าของมัน แต่ว่าไม่รู้คุณ บ่ได้รู้พื้นฐานต้นแรก กว่าจะได้มานี่มันขนาดใด กว่าสิได้มานี่ คือเฮาเฮ็ดวัดนี่ กว่าสิเป็นวัดมันเป็นจั่งใด เนี่ย เปรียบเทียบเอาง่ายๆ แม่นบ่ล่ะ สำหรับเขาให้ไปอยู่วัดนั่น ดูแลเอาเด้อ มันบ่แม่นของเจ้าของ มันบ่ได้ภูมิใจจักเม็ดเด้ แม่นบ่ เขาสิทวงถาม เขาสิกล่าวตู่ เขาสิใส่ร้ายแนวใด ได้ทั้งนั้นเด้ นั่นแหละ บัดนี้คือกัน บัดนี้ เฮามาปฏิบัติธรรม เฮารู้ เฮาเห็นด้วยตัวของเฮาเอง เป็นธรรมของเฮาเอง อันนี้แหละเอิ้นว่ารู้แจ้งเห็นจริงตามความเป็นจริงนี่ นั่นแหละ มันสิมีค่ามหาศาลสำหรับเฮาเองบัดนี้ ผู้อื่นบ่เห็นค่าก็ซ่างเขาติ นี่เป็นของภายใน ภายในแม่นบ่ล่ะ ผู้อื่นบ่เห็นค่าก็ซ่าง นั่นแหละ บ่ได้มีความภูมิใจเด้ สิได้จากของผู้อื่นมานี่ เพราะว่าเฮาบ่ฮู้ต้น ด้วยความลำบากตรากตรำขนาดใด กว่าสิได้สิ่งเหล่านั้น บ่ได้มีคุณค่าเด้ สิ่งใดได้มาโดยง่ายๆ ง่ายๆ นี่แม่นบ่ มันสิมีคุณค่าขนาดใด ได้มาง่าย ก็บ่เลยมี เลยเกิดความบ่เสียดายเนาะ บัดนี้ เฮาเอามาเทียบโดยธรรมติบัดนี้ บ่แม่นของง่าย ธรรมก็ดี แต่เฮารู้ เฮาเห็น เฮาปฏิบัติด้วยตัวเฮาเอง ความจริงมันสิปรากฏในตัวเอง มันสิรู้ทุกรสชาติอาการ แม่นบ่ แต่ว่าธรรมะของผู้อื่นที่เฮานำไปเว้า มันสิภูมิใจมาจากไส เวลาเฮาเว้าเรื่องธรรมะของผู้อื่นนี่ เจ้าของบ่ได้รู้แจ้งเห็นจริง แค่เอาคำตอบไปตอบคำถามซื่อๆ มันมีความภาคภูมิใจหม่องใด แม่นบ่ล่ะ ตอบด้วยความเจ้าของก็บ่รู้ แต่ว่าเอาความรู้ผู้อื่นที่เป็นคำตอบ เขาถามมาแบบนี้ นี่กูอ่านกูจำได้ ตอบ ภาคภูมิใจได้ห่าลางคน บัดจี้จ่อเข้ามาสู่ความเป็นจริงของเจ้าของ บ่รู้จักอย่างนั่น อาการนี้เป็นจั่งใด อาการนี้เป็นจั่งใด เขาบ่ได้ถามเด้ ส่ำสาตัวหนังสือ แม่นบ่ล่ะ มันบ่ได้อึดเด้ ท่านสิไปหาอ่านมาเอาไปตอบคำถามคนซื่อๆ ถ้าสิ่งที่เฮาเป็นเองขึ้นมานี่ มันเป็นออกจากความรู้สึก เบิดทุกอย่างที่เฮาผ่านพ้นมานี่ เนี่ย มันตอบบ่ได้มีกินแหนงแคงใจเลย พัว พัว พัวออกไปเลย เพราะว่ามันเป็นของที่เฮาเป็นเอง เปรียบเสมือนว่าเฮาไปอยู่ของเขา หรือเฮาได้สิ่งใดสิ่งหนึ่งเกิดขึ้น เฮาอยากได้รถมอเตอร์ไซค์ มีคนเอามอเตอร์ไซค์มาให้เฮา มันภูมิใจแท้บ่ แม่นบ่ บ่ได้ภูมิใจคือเฮาหาเงินซื้อเอาเองเด้ มันสิหวงแหน มันสิรักษา มันสิเห็นคุณค่า ซึ่งกำลังกาย กำลังใจของเจ้าของเอง เห็นความเพียร เห็นความพยายาม แล้วก็ภาคภูมิใจกับความสำเร็จของเจ้าของเนาะ แต่ว่าสิได้มาพึบเลยนี่ ส้นก็ซ่างแล้ว เขาลักก็ตามแล้ว กูบ่ได้ซื้อ เห็นบ่ล่ะ เนี่ย บ่ได้มีค่านะ สิ่งใดโดยมา ได้มาง่ายดาย บ่ได้เห็นคุณค่า สิเป็นจั่งซี้ เฮาก็เข้ามาเทียบธรรมคือกัน ธรรมนี่ผู้ใดว่ามันได้ง่าย ธรรมนี่มันเป็นของใหม่เสมอ เป็นของที่ล้ำสมัย ผู้ใดว่ามันครุขระสมัย ถ้าผู้ใดว่าลึงแล้วกับธรรม มันบ่อยู่ฮอดพี้ ถ้าลึงธรรม มันไปนิพพานเบิดแล้ว เนาะ แม่นบ่ล่ะ ลึงตั้งแต่กองอยากได้ติ กองเห็นแก่ตัว กองกานกิเลส กองเห็นแก่หน้าแก่ตาเจ้าของเองเนาะ เป็นจั่งซั้นล่ะ เข้าใจบ่นี่ พญาศิลป์ ภูมิใจอยู่บ่ เวลาผู้เอามาให้นั่น บัดเสียไปมันซื่อๆ มันบ่เสียดายน้ำจิตน้ำใจเด้ มันบ่ได้เสียดายแรงงานความอดทนเด้เนาะ นั่นแหละ จั่งว่าสิ่งใดก็ตามที่ได้มาผู้อื่น อย่าไปคิดถึงว่ามันเป็นที่ภาคภูมิใจหลายบ่ ถ้าเขาถามว่าเจ้าได้มาแนวใดเด้ แม่นบ่ยายคุณ อีพ่อซื้อให้ ฮู้จักบ่ว่าอีพ่อนี่เหื่อย่อยเหื่อย่าง ไปหารับจ้างมาแนวใด แม่นบ่ล่ะ กูสิขี่บิดแงนแงนอยู่หั่นล่ะ แม่นบ่ล่ะ บ่ได้หวงได้แพงเด้ จอดหม่องใดก็จอด ทุลึกคึกคัก ล้มทวนลงก็ไปงัดขึ้น แต่ถ้าสิ่งที่เฮาได้มาด้วยตัวเฮาเอง เฮาสิหวงแหนรักษา เบิ่งหม่องหั่นเบิ่งหม่องนี่ เป็นตาอันตรายบ่นี่ นี่จอดดีบ่นอ เป็นตาล้มบ่นอ มันสิกระมิดกระมีเด้ ธรรมก็คือกัน คือละเอียดเด้บัดนี้ เวลาเฮามาจั่งซี้ เฮาสิตั้งใจ ตั้งใจเฮ็ด ตั้งใจฟัง เพิ่นเว้าหยังก็ซ่าง สอนหยังก็ตาม พยายามน้อมเข้ามาหาเจ้าของ น้อมมาพิจารณาความจริงของเจ้าของเอง สิ่งใดที่เฮาบ่รู้ด้วยตัวเอง รู้โดยคำตอบของผู้อื่นนี่ ผิดพลาดยังไงเนี่ย ผิดพลาดไส ผิดพลาดคืนหาเจ้าของ เจ้าของบ่รู้แจ้งในความจริงตัวนั้น แถมซ้ำเป็นต้นเดา เติมคำตอบเพิ่นอีก ย้านเขาบ่เข้าใจ ที่ไหนได้ เจ้าของนั่นเด้บ่เข้าใจ เข้าใจบ่ล่ะ ย้านเขาบ่เข้าใจ เอาไปเอามา ไปหาคำนั้นคำนี้มาเพื่อเป็นการประกอบ งงไปเรื่อย เจ้าของงงไปเรื่อย บัดเขาถามย้อนขึ้นมา สูนซ้ำหางเทื่อ เนาะ ดีบ่ดีสูนเลย บ่สูนหางเทื่อยามใดแม่งเซาถาม ว่าเด้ มันบ่คือผู้รู้แจ้งเด้ ผู้รู้แจ้งจากประสบการณ์เจ้าของเอง ที่มึงมาแง่ใด ถามมาโลด อาการปีติ 5 ถามมาเลย มันบ่เลยฮอดปีติ 12 อันพุ้น บ่ว่าแต่นั้น เกิดขึ้นพร้อมกันห้าอย่างพร้อมกันจั่งซี้ ก็ถามมาเถอะ ก็ของคนมันเป็น มันสิตื่นเต้นหม่องใดวะ แม่นบ่ล่ะ บ่ได้ตื่นเต้นเด้ เป็นจั่งซั้นจั่งซี้ ภาษาเห็นแสงวับวับแวมแวมก็เอามาคุยมาอวดมาอ้างกันแล้ว อวดอ้างหยัง ภาษาของเล่น เนาะ จะมาอื้อน้ำลาย ภาษาบ่เคยเห็นนี่ก็เลย จั่งซั้นแหละ ถ้าเฮารู้ของเฮาเอาเอง มันสิมีคุณค่ามหาศาล เฮาอยากถ่ายทอด อยากให้ผู้นี้รู้นำ เฮาจึงเอาใจใส่แต่ละคน แต่ละคน มาเด้อ มาเด้อ เนี่ย วันนี้ข้าไปหา อยากได้งัวเลี้ยงงัว เบิ่งแต่หีงัวอยู่หั่น แม่นบ่ มันต้องยอมรับเด้ บ่ได้ฮู้จักหยัง ลูกเขาสุขสบายดีแล้วเนาะ เขาทำมาหากิน เขาเลี้ยงเจ้าของได้เรียบร้อยแล้ว เขาอยากให้พ่อให้แม่เขาวัด นั่น มันดีปานนั้นตั๊ว เขาบ่อยาก เขาฮ้ายน่ะ เขาฮ้ายฮัก อยากว่า เจ้าไปวัดพุ้นอีพ่อเอ้ย ไปหาอยากได้งัวมา บ่แม่นเอามาย่างนำก้นมันติ ก็จั่งซั้นตั๊ว นั่นแหละ ลูกเต้าเขาสนับสนุนให้พ่อแม่เขาวัดนะ เขาก็บ่ขวางเขาเองดอก สนับสนุนแนวนั้น ถือว่าเป็นบุญอย่างหนึ่งเด้นั่น พ่อแม่ก็คือกัน ไผเป็นพ่อแม่ก็เลย อย่าไปขวางลูก เวลาเขาเข้าวัดเข้าวา มาปฏิบัติธรรมเด้ เข้าหม่องมันถืกเด้ล่ะ บ่แม่นเด้เข้าไปหาเสียเคราะห์เสียเข็ญ ไปหาอันบวงสรวงบูชาพญานาคพญาเดชอิหยังเนาะ ถ้าถืกหม่องแล้ว เป็นธรรมดา ให้สังเกตโลด ถ้าเข้าถืกหม่องปุ๊บ สิมีมารหลายๆ เขาสิเว้าความนั้น เขาสิเว้าความนี้เด้ อันพวกอันประเภทเดียวกัน คือว่า หู ไปหม่องนี้น้ำมนต์ดี เพิ่นเก่งเด้ หอย อันตาทิพย์ได้ล่องหนหายโต เขาว่าเด้ เว้าไปเนาะ ภาษาจั่งซั้น บ่เห็นว่ามันสิพ้นทุกข์หม่องใด พุ้นล่ะ เว้าไปทางอันอิหยัง เพิ่นดูดวงแม่นๆ เขาว่าเด้ ให้เลขดีๆ จั่งซี้ บ่ว่าแต่พ่อแต่แม่แล้ว ไปนำกันเบิดโคตร แนวนี้มันชิน มันมักคือหยังนี่ บ่ห้าม แต่จั่งซี้ บอกไปหมื่นคนถืกผู้หนึ่ง เว้ากันว่าซั่น โอ้ย อีหลีแม่น ชวนกูแหน่เด้อบาดนี้ เขาว่าเด้ นี่จั่งซี้ หลั่งไหลเข้าไป เข้าไปเนาะ บาดเพิ่นบอกให้วางกิเลสตัณหา บาดเพิ่นบอกให้สละความเห็นแก่ตัว ซอยเหลือคนเด้อ เฮ็ดจั่งซี้ ทำจิตจั่งซี้เด้อ มีเมตตาแบบนี้เด้อ วางใจแบบนี้เด้อ ให้เพิ่นสอนเรื่องนิพพาน บ่เอา เอ้ย ถืกของเขาแล้วหั่น มนต์ดำ ว่าเด้ โอ้ย มันก็ดำอยู่ง่ามขามันนั่นแหละ แม่นบ่ล่ะ เป็นจั่งซั้นตั๊ว มนต์ดำ มันสิดำอีหยังประสาจั่งซั้น เป็นจั่งซั้นตั๊ว นั่นแหละ เป็นธรรมดา ถ้าผู้ใดฝ่า คือฝืนออกมาได้ เห็นด้วยตัวเองได้ออกมาแล้ว คือต้องมั่นคงได้บัดนี้ นั่นแหละ จั่งว่าสิ่งเหล่านี้บ่มีผู้ใดเฮ็ดให้ไผได้ ถ้ามันได้มาโดยการฝึกหัดปฏิบัติของเจ้าของเอง โห มันภูมิใจเด้ บ่แม่นธรรมดา และการประกอบที่ว่าเจ้าของรู้แจ้งเห็นจริงหรือบ่จริง ละจากความรู้สึกจริงๆ เด้ อันซ้ำเห็นวับๆ แวบๆ อย่าเพิ่งเอามาเว้า มันหลายคักโพด บ่ทันได้อาจสามารถเอามายืนยันตัดสินว่าเจ้าของละกิเลสได้จักอันจักข้อ ความรู้สึก ความยึดติดในความเห็นแก่ตัวหรือสักกายทิฏฐินี่ ได้จักอัน ได้หรือยัง ได้ถึงขนาดใด ความลังเลสงสัยในธรรมะของพระพุทธเจ้า ความลังเลสงสัยในเรื่องของกรรม หายสงสัยหรือยัง หายขาดสิ้นหรือยัง หรือยังมีความหวาดหวั่นเกรงกลัวอยู่เกี่ยวกับการย้านพญานาค ย้านผีปู่ตา ย้านสิ่งศักดิ์สิทธิ์นั่นนั่นนี่นี่เฮ็ดใส่หม่องหั้นหม่องนี้ นั่น นี่ เฮาหายสงสัย บ่มีจักหน่อยหนึ่งเลย สัตว์โลกย่อมเป็นไปตามกรรม บ่ได้เป็นไปตามผู้ใดผู้หนึ่งสิมีอำนาจมาดลบันดาลให้เฮ็ดจั่งซั้นจั่งซี้เฮาได้ นี่เฮาบ่ได้สงสัยเลยเรื่องนี้ เฮ็ดหยังขึ้นบ่เคยเลิก รอ ฤกษ์งามยามดีบ่เคยมีสำหรับเฮา คิดดีเมื่อไหร่ ทำดีเมื่อนั้น ทำดีเมื่อไหร่ก็นั่นแหละฤกษ์ดี บ่ได้เกี่ยวกับฤกษ์งามยามดี บ่ได้เกี่ยวกับผีสางนางไม้เทวดา คือเฮาพร้อมทำเลย ก็คือเฮาเฮ็ดมาแล้วแหม เฮาเฮ็ดสำเร็จมาบ่ค่อยแฮงแล้วแหม แม่นบ่ล่ะยายคูณ มีแต่เจ้าล่ะเป็นบ้า หาเอาเงินมาถิ่มยังใส่ตีนก้นเสานี่ ลอยถิ่มลง หลบพุ้นหลบพี้ เอาจานขะหม้อขะหม้อมา ก็ตัวบ่หาหูกหาจี้มาผูกอยู่ ฟาดคนคักๆ ละบาดนี้ จักก็ จักหามาอยู่เด้หั่น ทั้งไส้ทั้งหยังเนาะ เว้ากันอยู่เด้ อยู่ทางย่าน ลอยถิ่มลงในตีน มันได้หยังล่ะ โอ้ย เอามาเสียค่าไฟอยู่บ่ดีกว่าบ่ เนาะ ให้อีน้อยๆ ซื้อขนมกินยังสิแซ่บกว่าอีก จั่งซั้นล่ะ มันบ่ได้มีหยังแนวจั่งซั้น นั่นคือความเคยชิน ที่ว่าตำราพราหมณ์เขาพาเฮ็ดแนวนั้น แท้ที่จริงแล้วเขาหากินกับคนโง่ ไปหาเสียเคราะห์เสียเข็ญ เฮ็ดกระทงหน้างัวหน้าควาย ก็บ่แยงแว่นเบิ่งแหละ หน้างัวหรือหน้าควายก็เลย แม่นบ่ล่ะ แยงแว่นเบิ่งติ อยากเห็นหน้าควาย แม่นบ่ยายลม มันเห็นบ่ล่ะเจ้าว่า นั่นแหละ ก็จั่งซั้นแหล้ว แยงแว่นเบิ่งเด้อ ผู้ใดอยากเห็น เวลาไปเสียเคราะห์เขาให้เฮ็ดกระทงหน้างัว แยงแว่นเบิ่ง หน้าควายก็คือกันอยู่ในหั่นแหละ แม่นบ่ล่ะ หรือจั่งซั้นแหล้ว เขาตั๋ว อยากว่าซั่น แต่พวกหากินในลักษณะนั้นก็บาป บ่ต้องห่วงเลย จะเข้าใจได้ว่าสิได้บุญได้ซอยคน ซอยหยังเจ้าเคลือบแฝง แถมซ้ำบ่ให้เขารู้ธรรมโดยความจริงอีกต่างหาก บ่แม่นของน้อยเด้ อันนั้นก็ดี เกิดมาเศษของกรรม เอาลงนรกก่อน ไล่ลำดับมาบัดนี้ มาเกิดมาเป็นคน เป็นคนที่ทึบปัญญาเด้ สิบอกให้ นั่นแหละ ความเป็นปัญญาอ่อน หรือว่าความเป็นคนบ่รู้บ่ทันคน ถูกหลอกอยู่เรื่อยๆ เรื่อยๆ เรื่อยๆ ก็คืออาชีพนี้ก็แม่นเด้ ตั๋วคนเด้นั่น แม่นบ่ยายศิลป์ ตั๋วคนตั๋ว เสียเคราะห์เสียเข็ญจั่งซั้นจั่งซี้ เว้าไป เจ้าเกิดวันใด ว่าซั่น มันแม่น มันสิถามเฮ็ดหยัง เกิดวันใด เดือนใด ปีใด ถ้าว่ามีเคราะห์มีแคระอยู่หั่น หน้าเจ้ามีอันนั้นบ่ ว่าซั่น มันสิถามหาแม่มึงบ่ ถ้าว่ามันแม่น แม่นบ่ซั่น บ่แม่นเจ้าไปเยี่ยวใส่คลอง เขาเว้าเรื่องซะก่อน เฮ้ย มีคลองนั่นมานี่ โอ้ย มื้อนั้นข้อยไปเอาฟืน นั่น กูว่าแล้ว เขาว่าเด้ เว้าให้เขาฟังเองเด้ รู้จักบ่ เจ้าของเด้ นั่นล่ะ หน้าควาย เข้าใจบ่ล่ะ เป็นบ่ได้ง่ายปานใดดอกว่าเป็นควายเนาะ ต้องไปขายโง่ให้เขาซะก่อน ต้องได้ซื้อเอาเด้ เป็นควาย ก็ซื้อตั๋ว เว้าให้เขาฟังเบิดเรื่องนั้นจั่งซั้นจั่งซี้ มื้อนั้นเจ้าไปเฮ็ดนั่นบ่ เขาถามทาง รู้จักบ่ เจ้าของก็เว้าเอาเองบัดนี้ เว้าเอาเองขึ้นมา ลัวๆ ขึ้นมา เขาก็จับจุด หม่องใดมันคือ กูสิเอานั่นล่ะเว้า รู้จักบ่ ถ้าหมอดูมันแม่นจริงๆ มันสิถามเฮ็ดหยังวันเกิด ถามเฮ็ดหยังปีเกิด เดือนเกิด ราศีนั่นนี่ มันสิถามไปเฮ็ดหยัง มันคือบ่เว้าโลด แม่นบ่ยายศิลป์ มันคือบ่เว้าโลด อีนี่ บักนี่ ซื่อว่าจั่งซี้ มึงมาหยัง พ่อแม่มึงซื่อว่าจั่งซั้นจั่งซี้ ฮู้จักเบิด มันจั่งถืกเนาะ จั่งซั้นแหละ พวกเจ้าก็โง่มาหลายพันแล้ว บ่แม่นบ่ แม่นบ่ซั่น อีโป แม่นอยู่บ่ จักหมื่น มันไปหาหลักนั่นอยู่แม่นบ่ นั่นแหละ ไปแยงแวนเบิ่ง เป็นจั่งซั้น นั่นแหละ ทุกคนเกิดมาจากความบ่รู้ เบิดทุกคนเลย บ่มีผู้ใดรู้วันเกิดเจ้าของก็แล้วกันนา มีอยู่บ่ผู้ใดฮู้เอาเองอยู่นี่นี่ บ่ได้มีเด้ พ่อแม่บอก ญาติบอก นั่น อย่าไปเข้าใจว่าเจ้าของรู้ มันต้องยอมรับความจริง บ่มีผู้ใดรู้วันเกิดเจ้าของดอก แม้กระทั่งฮอดวันตาย เว้นไว้เฉพาะผู้เพิ่นฝึกหัดปฏิบัติธรรม เพิ่นรู้วันตายเจ้าของ แต่วันเกิดเพิ่นบ่รู้คือกันนา ไผก็ตามเกิดมาบ่มีผู้ใดรู้ขึ้นมาเลยดอก มีแต่พ่อแม่บอก ญาติบอก นี่คือความจริงแม่นบ่ล่ะ พญามารผู้ใดบอกเจ้า ก็พ่อแม่ตัวบอก แม่นบ่ล่ะ ขึ้นมาเลยฮู้จักวันเกิดเจ้าของโลดบ่ ผีบ้า ฮู้จักว่านั่นนะ จั่งซั้นตั๊ว ก็เว้าความจริงแหม ทางคนเถียงว่า เอายกตัวอย่างคือปลัดจั่งซี้ เจ้าฮู้วันเกิด ฮู้ครับ ไผบอก แม่บอก แน่ ปานนั้นว่าฮู้ ฮู้มาจากทางใดซั่นล่ะ และถ้าเฮาปฏิบัติได้จนถึงขั้นอนาคตสังสญาณนะ เฮาก็สามารถรู้วันตายของเจ้าของได้ แต่ว่าวันเกิดบ่มีไผรู้ก็แล้วกัน นี่ ทุกคนมีนามสกุลเดียวกันคือตาย เข้าใจบ่ล่ะ ทุกคนเนี่ยเกิดมาอยู่นี่ มีจุดหมายเดียวกันคือตาย สิไปมีอิหยังอีกวะ นี่ก็เว้าความจริง ถ้าเว้าเรื่องตายอย่าเว้า มันเข็ด มันขวางนะ บ้านเฮาว่าหยัง มันคะลำ แต่สวดกุศลาก็ว่าคะลำโลด ตั้งแต่เพิ่นบอก เพิ่นสอนให้เจ้าเฝ้าสร้างกุศลเด้อ นั่นแหละ เป็นจั่งซั้น ทุกๆคนเกิดมาจากความมืด คือความบ่รู้ อวิชชานั่นเอง บ่มีผู้ใดรู้วันเกิดเจ้าของจักคน พ่อแม่บอก หมอบอก ญาติบอก แล้วก็เชื่อถือเอาตามนั้น แม่นบ่บาดนี้ เชื่อแล้วก็ถือเอาตามนั้นโลด จักมันเกิดจริงบ่มื้อนั้นก็เลย หาลางคนก็เกิดพร้อมควายดอนออกลูกอยู่ข้างโพน นั่นเห็นบ่ คนบ่ได้หนังสือ แต่เราเป็นคนซื่อสัตย์เท่านั้นแหละ ลูกเจ้าเกิดเมื่อใด เมื่อควายดอนออกลูกอยู่ข้างโพนคอยหั่นนะ นั่นนะ หมอเขาก็ถาม ควายอีดอนตรงไหนเหรอ นะ ไปจั่งซั้นล่ะ ลุง หนูไม่รู้ มันออกลูกวันไหน วันจันทร์ วันอังคาร วันพุธ ว่า อุ้ย แรงๆแน่นะ ยังไม่ว่าอยู่เด้ เป็นจั่งซั้นเนี่ย ยังเอาน้องมันไปส่งอันลุงนั่นลุงนี่อยู่นะ เพิ่นน่ะ เขาจะไปรู้นำเจ้าบ่ บัดนี้เขาก็ อ่ะ เดาเอาเลย เขาก็ใส่ให้เอาเอง นายอันนี้เกิดวันที่อันนี้ เดือนปีเกิด ก็เชื่อไปเลยอยู่เด้ล่ะ เอาเลย นั่นแหละ เป็นจั่งซั้น นั่นแหละจั่งว่า บ่มีผู้ใดรู้วันเกิดของเจ้าของจักคน รู้แม้กระทั่งวันตาย เว้นไว้เฉพาะผู้เพิ่นได้อนาคตสังสญาณ เว้นไว้ บุคคลเหล่านั้นแม่นบ่บรรลุก็ซ่าง แต่ว่าก็รู้ได้ คือพวกประเภทอภิญญาห้า เขาเจ้ามีแนวได้ มีแนวรู้ มีแนวเห็น เพราะว่าเขาเจ้าปฏิบัติธรรมของเขาเจ้า แม่นบ่บรรลุหยังก็รู้ได้อยู่ อันนั้นต่างหาก บัดนี้ผู้บรรลุแล้วบ่รู้ก็มี คือสุขวิปัสสกะ หรือวิชาสามนี่ บางทีหรือได้บรรลุก็ซ่าง บ่ได้ก็มี บ่รู้ก็มี เพราะว่าเขาเจ้าปล่อย เขาเจ้าถึงขั้นแล้ว เขาเจ้าก็เฉย บ่ได้เป็นหัวซ่าดอก มื้อนั้นมื้อนี้ อันแรก ทุกๆคนบัดนี้ สิ่งใดที่เฮาได้มาด้วยตัวเฮาเอง ขวนขวายด้วยตัวเฮาเอง เฮารู้ด้วยตัวเฮาเอง สิ่งนั้นย่อมมีค่ากับเฮา ทีนี้โดยการมารู้ธรรม เห็นธรรม เห็นหลายๆอัน หลายๆอย่าง หลายอย่างแบบใด แล้วถ้าทุกคนเป็นคือกู เข้าใจว่า เนี่ย เป็นคือกู บ่อยากทำลายผู้ใดเลย ให้เสียชีวิตทรัพย์สิน มีแต่ความอยากให้คนน่ะอยู่ดีมีสุข อยู่ดีกินดี สุดท้ายน่ะบ่ให้เจ็บให้ปวด บาดสิตายก็ตายไปนิพพานโลด เนี่ย ถ้าทุกคนเป็นแบบนี้ เนี่ย เบิดโลกนี่คือสิดีเนาะ นี่มันแผ่ออกไปแบบนี้บัดนี้ มันสิมีค่า เห็นบ่ มันมีค่า คือพระพุทธเจ้าเฮาล่ะ เห็นบ่ สละเบิดทุกอย่าง เฮ็ดเป็นตัวอย่างให้คน ถ้าผู้ใดรู้ได้คือกูนี่ คนนี่สิเข้านิพพานเบิด สิบ่มีผู้ใดมาเกิดทุกข์อีก นั่น มันดีขนาดนั้นบ่ นั่นแหละ มันจึงบอกมีค่า มีค่า ถ้าผู้ใดเห็นค่าของตัวเอง ก็เห็นค่าผู้อื่นนั่นเอง นะ อันนี้พูดถึงธรรมะเด้ บ่ได้เอาเด้คนเลอะเทอะทะ คำว่าเห็นแก่ตัวก็คนละอย่างกันเด้ กับเห็นคุณค่าในตัวของตัวเองที่ถึงธรรมเด้ มันคนละอย่างกัน นั่นแหละ ถ้าเฮาเห็นค่าของเจ้าของเองโดยธรรม ได้รสแห่งธรรม ธรรมปีติเกิดขึ้นแบบใด และก็การรู้อย่างต่างๆ แม้ในอนาคตต่อไป รู้ว่าผู้ใดทำบาปแบบนี้ สิไปตกนรกหมกไหม้แบบนี้ เศษกรรมสิเฮ็ดให้ผลเป็นแบบนี้ เศษกรรมนี่ไปเป็นเปรตอสุรกาย มาเกิดเป็นเดรัจฉาน ก็เป็นเดรัจฉานพิการ เดรัจฉานบ้าก็มีเด้ ขากุ้นสองข้างก็มี ขากุ้นข้างหนึ่งก็มี แล้วแต่สิเป็นไป แม้กระทั่งมาเกิดเป็นคนก็ง่อยเปี้ยเสียขาปัญญาอ่อนไปนี่ นั่น นี่ แต่คนเห็นคุณค่าโดยธรรมแล้ว มันอยากถ่ายทอด อยากถ่ายทอด อยากบอก นี่คือการเห็นคุณค่าของตัวเอง แล้วก็มันก็สิแผ่ออกไปหาผู้อื่นต่างหาก แผ่ไป เฮาเห็นเขาเฮ็ดผิด เฮารู้ปุ๊บ สลดสังเวชทันที เฮาเบิ่งเหตุการณ์ฐานะ โอ้ บ่เป็นตาเตือนได้ เฉย เข้าใจว่าล่ะ บ่แม่นว่าสิบอกได้ซุคนเด้ ของสี่อย่างในโลกนี่ แม้แต่พระศาสดาเฮาก็ยังบ่อาจสามารถนั่นล่ะ กรรมไม่อาจสามารถแก้ให้กันได้ บุคคลผู้ใดเฮ็ดมา บุคคลผู้นั้นต้องแก้เอาเอง นั่น รสแห่งธรรมมันก็เอาให้กันบ่ได้ นี่ ปัญญาก็เอาให้กันบ่ได้ แม่นบ่ล่ะ หรือว่าเอาให้ได้อยู่บ่ บุคคลผู้นั้นต้องรู้ด้วยความเพียรความอดทนของตนเอง ปัญญาเกิดขึ้นจากความเพียรความอดทน ถ้าคนเคยเฮ็ดอันนั้นอันนี้ มันฮู้จักผิดฮู้จักถูก มันก็เอามาแก้ไขนั่นแหละ เอิ้นปัญญา แล้วก็ธรรมะนี่ ถ้าบ่มีวาสนาต่อกัน มันก็ไปนำกันบ่ได้ดอก มันบ่ฟังกันดอก ว่าซังก็ซ่างแม่งแหล้วเนาะ ยากหยัง บ่แม่นกูแหม เนี่ย เฮาก็ไปหั่นแหล้ว พุทธเจ้าเกิดมาเท่าใดพระองค์แล้ว แม่นบ่เนี่ยคุณ จักองค์ล่ะ ตอบรวมๆ เลยแหม เหมือนกลุ่มเลยแหม โอ้ นับบ่ได้ตั๊ว นับบ่ได้ตั๊ว นั่นแหละ บ่แม่นธรรมดาเด้ ของเกิดยากที่สุด ฉะนั้นธรรมะที่เฮาฝึกหัดปฏิบัติมานี่ ให้มันมีคุณค่ากับตน เมื่อเฮาเห็นใจตนแล้ว โดยธรรมเด้ เฮาก็สิเห็นใจคนอื่น บ่ว่าคนบ่ว่าสัตว์เสมอกัน นี่แหละคำว่ารักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น มันเป็นจั่งซี้นี่เอง มันคนละเรื่องกันกับทางโลก ทางโลกมันเห็นแก่ตัว ถือว่าได้เป็นดี ถือว่ามีเป็นว่ากูละผู้หนึ่ง แม่นบ่ แต่ว่าบ่ได้รู้ว่าอนาคตเจ้าของตายลงไปแล้ว สิไปตกนรกแบบใด กรรมสิเบี่ยงเบนดีดไปทางใดเนี่ย บ่รู้ เขาก็เอาแต่เท่านี้ นั่นแหละ คนทั้งหลายสิเห็นคุณค่าของทรัพย์สมบัติ มีค่ามากยิ่งกว่าธรรม เพราะว่าบ่เห็นความเป็นอนิจจังทุกขังอนัตตาไปในโลกในข้างหน้า นี่บ่ได้มองเห็นการไกล เนี่ยเอิ้นว่าทัศนคติบ่ได้ไกล หรือเว้าโดยภาษาธรรมเฮาคือสัมมาทิฏฐิบ่มี มีแต่มิจฉาทิฏฐิ มีแต่ความเห็นผิด เมื่อเห็นผิดแล้วก็เห็นแก่โต เห็นแก่โตเป็นใหญ่ เอาตนเป็นใหญ่ เมื่อเจ้าของเป็นใหญ่แล้วครอบครัวเป็นใหญ่ ญาติตระกูลเป็นใหญ่ หมู่พวกเพื่อนพ้องเป็นใหญ่ นี่กินนำกันบัดนี้ สร้างบาปสร้างกรรมไปเป็นกลุ่มเป็นก้อนลักษณะนั้น เมื่อเห็นตนเป็นใหญ่ เอาครอบครัวเป็นใหญ่ เอาตระกูลทั้งสองพ่อแม่พี่น้องมาเป็นใหญ่ เอาหมู่บ้านเป็นใหญ่ เอาตำบลเป็นใหญ่ นะ บ้านกู อำเภอกู จังหวัดกู ประเทศกู นั่น เนี่ย มันจะใหญ่ไปจั่งซั้น บัดนี้กูแบบนี้แล้ว มันก็อยากลุกลามไปตีรันฟันแทงฆ่าเอาบ้านผู้อื่นเมืองผู้อื่นไปเรื่อยๆ ล่ะ เรื่องมันมีมาพอแฮงแล้วเด้ จั่งเว้า เห็นโทษมาพอแฮงแล้วเด้ ลงนรกมานี่นับประมาณบ่ได้แล้ว 565 รู้จักบ่ ตกนรก เค ขึ้นสวรรค์นำเขานั่น จักได้ขึ้นบ่ได้ขึ้น จักบ่ เลวเด้นี่ สาระเลวเด้ จักบ่ บ่ได้เคยว่าขึ้นสวรรค์หยังนำเขามากหรอก มีแต่ว่าตกนรก ว่าแม่ใหญ่ศิลป์ ข้อยนี่ตกนรกมาพอแฮงเลยเดี๋ยวนี้ 565 หลวงตาว่านรกมี 28 หลุม ซั่นน้อยแท้ น้อยตัวเพิ่นส่ำนั้นหนึ่ง ของเฮามัน 565 บ่ได้เสี่ยวเฮาเลยเนาะ บุ้ย เก่งยอด ยอดนรก ยอดเลว เป็นจั่งซี้ เกิดเป็นสัตว์เดรัจฉาน เดี๋ยว หุ้ย นับบ่ได้ นับบ่ได้ดอก ธรรมดาแหละ เนี่ย มันเกี่ยวอยู่นี่ นี่คือมันเห็น จักบอกมันเห็น เห็นเจ้าของนี่แหละ แล้วมันบ่อยากให้ผู้อื่นเป็น สัตว์เดรัจฉานนับบ่ได้ หลายกว่านรก แต่ว่าก็เดรัจฉานกับนรกหมุนกันไปหมุนกันมาอยู่ในหั่นล่ะ ปนจักอันใดเป็นอันใดล่ะ ลักษณะนั้น ฉะนั้นให้สลดสังเวชใจตัวเองในการกระทำทั้งหลาย ถ้าเฮามีสัมมาทิฏฐิแล้ว ความผิดพลาด ถ้าเฮาเอาจริงก็คือบ่มีเลย บ่มีเลย ถ้าเฮ็ดถูกต้องแล้ว บ่มีก็แล้วกัน นั่นแหละ ฉะนั้น สิ่งเหล่านี้บ่มีไผเอาให้ไผได้ นอกจากโตพวกเฮาเอง มาเฮ็ดเอาเอง พยายามปรับปรุง ยอมรับความเป็นจริงในความผิดความถูก ในความเจ้าของรู้หรือบ่รู้ ถ้าเพิ่นด่าจั่งซี้ บ่แม่นตัดสิน้อยใจเด้ เอามา เพิ่นด่า ถ้ามันถูกก็แล้วไป ถ้ามันผิด โอ้ แม่นของเพิ่น ก็เอามาปรับปรุงตัว แม่นบ่ ยายลม น้อยใจอยู่เด้ เนาะ ปฏิบัติธรรมอีหยัง ปฏิบัติธรรมมันถือตนถือโตตัวน แม่นบ่ล่ะ น้อยใจ แม่นบ่ จั่งซั่นเด้ ปฏิบัติธรรมเขาบ่น้อยใจดอก เขาบ่อิจฉาไผอีก แม่นบ่ล่ะ มันก็รวมอยู่ในความเห็นแก่ตัวตัวเก่านั่นแหละ ถ้ายังน้อยใจอยู่ก็คืออยากยกตนเป็นใหญ่หนึ่ง อยากยกตนว่ากูดีกว่าหมู่ ยกตนเทียมทันมั่ง แม่นบ่ มันหลายยก คือยัง 20 ยกพุ้น นั่นแหละ อันใดที่บ่รู้ด้วยตัวเอง อย่าพากันปากกันเว้าอีหยังหลาย มันผิด ผิดแล้วมันก็ทับเจ้าของนั่นเอง จักว่า อันใดบ่รู้นั่นน่ะ เอาเฉพาะที่ว่า เคยยินพระอานนท์เป็นตัวอย่างอยู่บ่ เอวัมเม สุตัง เอกัง สมยัง ข้าพเจ้าพระอานนท์ได้ยินได้ฟังมาอย่างนี้นั่นน่ะ ให้เอาตัวอย่างนั่น อย่าแปลงออกไปจากที่ของบ่รู้ แค่ว่าเอาของเพิ่นมาเว้านั่นน่ะ ก็ยังบ่รู้พอแฮงแล้ว รู้จักบ่ นั่นแหละ ยังว่าจะพากันแสดงธรรมออกไปที่มันนอกเหนือจากที่เจ้าของบ่รู้ มันผิด เมื่อมันผิดแล้วมันก็ทับเจ้าของเอง มันเป็นเครื่องกั้นเจ้าของเองเด้ เจ้าของไปใส่ความคิดเห็นนอกเหนือจากความรู้ของท่านเนี่ย แม่นธรรมดาเลย เฮาบ่ได้เว้าหลายเลย ว่าผู้ปะแล้วหนี ขี้คร้านเว้านำ อีห่านี่ก็หนีโลดเด้ บ่สะออนเด้ เข้าใจบ่ล่ะ เอา สมาทาน สาธุ